te. Jangphong arong ta le doji. Dak thokvam ave budi lo. Netum nathu ke Jangphong e-o lote thokvam do-oi ki. Non ke lapu kalilo ha aphrang ahut. Yo, Jolin, Kuki atum arong kedam. Dak Singhason. Ilitum a-EM Amarsing Tisso a-constituency. Non dambomlo, inglitpik. La a-video nang-record dun abang anta, Terang asangho anta kelak si a-video ta klem thuhur. Lahelo development pu Karbi Anglong. Tribal atum aphan nang, tribal area. Sixth Schedule pen kipu. Tribal area. Amat abang ke tribal atum aphan ke tovar ta selam thuthe. Kecho kejun ta sungpik. Lang anta amethang atum si cheselam nang. Government le kipi kali. Rubber pipe pensi lang kechovat. Ha rong akung, rong akung an. Dak tiki ta do. Bangkrui ta do, sir. Bangkrui ta do, ingnar ta do, thokvam ta do. Arve jerso jangphru anta gari vang un-e. Harlong kangtui kangtui athaksi Gypsy nangpechon nang. Lama si a-Gypsy ta vang un-edetlo, ha tovar ebeng sangko. Non ke ekeng nok lo kedam nangpo. Non kilometer kethom ra ebeng kali, kilometer 4 an dolang. 4 bak dolang. Jolin kelele. Lahelo alam. Ta Assam government nunge aning arongpiklo. La tribal atum aphan pephubat nangpo, latum aning hang. Lasi Karbi atum aphan ta pephubatlo. Kuki atum aphan ta pephubatlo. Rengma Naga atum aphan ta pephubatlo. Muthe itum aphai jumpik ong-epik. Hala Bongo Sena atum, Bihari atum vang baret pen ajok itum aphai jumpik. Amat non ke vote kipi pen kehai iji ajakong ta bang alongsi, keche atum alongsi damjuilo. Halatum nangchidetlo. Itum aphai kejum apot, osomar chepe-ong-e varet apot, non itum hasti kepholo. Anta osomar ke-ong-e si kereng me pu. Kereng me lang ma. Osomar inut banghini po. Inghon bop, inghon bop titi. Lapen bang akur kedun pen apot, Shudra dum kecheplangdun pen apot, Bora pu kachetokdun pen apot, Saikia, Hazarika, Medhi, Deka pu kachetokdun amat, Ohomia cheplangdun-et pen apot, itum Karbi atum aphai kejum, aphai kejum pen apot itum a-vote ta jumdetlo. Keche atum a-vote ongmunaklo. Lapen apot itum inglong arat atum vote pen kipi, vote kipi pen kelong ajakong, vote pen kelong kehai ajakong itum along avedetlo. Keche atum along dothuronglo. Lasi itum a-CEM, EM, Minister, MP atum ta halatum aphan kaphere, a-ok klemkler, klemkler pen ajok itum tribal atum aphan ke rap haihedetlo. Non keche atum kepu aling si klemlo. Karbi Anglong Autonomous Council ahemphu ta Bongali aphansi, Ajit Dey aphansi pidetlo. Alanglisi Council a Deputy Chairman ameiphu. Tar mane lake Council ke Karbi Anglong Autonomous Council kalilo lake. Bongo Sena Council abinong ke ahemphu Bongo Sena pinak tangdet le kopusi lale Karbi a Council jilang ma. Itum Bongo Sena atum a Council pinak. Pawan Kumar Rai atum a Council pinak. Phukan atum, Mahanta atum a Council pinak. Dey atum a Council pinak. Lasi itum contract choklemdun ta bill ke longlelo. La bill aphan cholang phrong amat la keche atum kachopangreng a Council a BJP along, keche atum kachopangreng a BJP along dunbom bill longji mene pu. A bill ta longlelo. Hala election lele tik an pachonghong bompo. Anke lasonsi itum. Yo. La itum BJP atum a chamcha atum pen ajok itum ke. Oh. Keche atum a party, BJP a party aphan pangtang lele long bom. Kedam lok lo non itum. Itum BJP a party aphansi pangtang thubomlo. Anke BJP ke keche a party pinak lake. Bongo Sena a party, Bihari a party lake. এই অসমীয়া আছাম চৰকাৰ, কাৰ্বি আংলং কাউন্সিলে জলিন কুকিসকলৰ কাৰণে ৰাস্তা নবনায়। Sixth Schedule টো for tribal area বুলি কয়। কুকিসকলো ট্ৰাইবেল হয়, তেওঁলোকো একেই ৰাইট, যিমান কাৰ্বিসকলৰ ৰাইট আছে, অধিকাৰ আছে, কুকিসকলৰ, ৰেংমাসকলৰ তেওঁলোকৰ ৰাইট, অধিকাৰ আছে। কিন্তু এতিয়া তেওঁলোকৰ গাঁৱলৈ যাবলৈ ৰাস্তা এইটো ডিষ্ট্ৰিক্ট হাইৱে, এইটো কাৰ্বি আংলং district highway. Chief Minister Himanta Biswa Sarma, CEM Tuliram Ronghang, Horen Sing Bey MP সকলে কয় আৰু অমৰ সিং টিছো EM সকলে কয়, আমাৰ খুব ডেভেলপ হৈছে, বহুত আমি প্ৰগ্ৰেছ হৈছে বুলি কয়, উন্নতি হৈছে বুলি কয়। আচল কথাটো তেওঁলোকে বাহিৰে বাহিৰে কৈ থাকে, বহুত ডেভেলপ হৈছে বুলি। বহুত ডেভেলপ হৈছে বুলি। তেওঁ ডেভেলপমেণ্টটো বন্ধ কৰিবলৈহে এইটো তেওঁলোকে ডেভেলপ হৈছে বুলি কৈ থাকে। ডেভেলপমেণ্ট বন্ধ কৰিবলৈ, সেইকাৰণে ডেভেলপমেণ্ট হৈছে আৰু ডেভেলপ কৰিবলৈ জাগা নাই বুলি তেওঁলোকে কয়। ইমান জাগা নাই, নিজৰ ঘৰ, ভাল ঘৰ, যিটো চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মাই ডিফুলৈ আহিলে সেইটো ঘৰতে থাকে। আমাৰ তুলিৰাম ৰংহাং ডাঙৰীয়াৰ ঘৰ, তেওঁ গোটেই ঘৰটো ডিমলিছ কৰিলে। আৰু এইটোতকৈ ডাঙৰ ঘৰ বনাব বোলে। ডিমলিছ কৰাটো 10 লাখ, 20 লাখ মান গ'ল। ঘৰটো বোধহয় 2 কোটি মান দামৰ ঘৰ হ'ব। সেইটো ডিমলিছ কৰিলে। আৰু এতিয়া এইটোতকৈ ভাল ছুপাৰ ঘৰ বনাব বোলে। সেই কৰি পেলাই এই কুকিসকলৰ কাৰণে ৰাস্তা বনাব পাৰিব লাগিছিলে। তেওঁ আৰু ঘৰ নবনাই পেলাই দুখীয়া মানুহৰ কাৰণে সৰু সৰু ঘৰ হ'লেও বনাব পাৰিলেহেঁতেন। ইকক লাংচু মানুহৰ ঘৰৰ কাৰণে বনাব পাৰিলেহেঁতেন। তেওঁলোকৰ ঘৰ নাই। অকল ঘৰ নাই বুলি নহয়, ভিতৰত একো সম্পত্তি নাথাকে তেওঁলোকৰ। চাউল 5 কিলো চাউল ঘৰত নাই। বহিবলৈ, ৰাতি শুবলৈ, বাচ্চা চাচ্চা লৈ পালেং নাই, বিচনা নাই, মাটিতে শুৱে। Hamren nokha anatthu eson no. Hamren mane West Karbi Anglong hedi. Son lo bang tui muhok ta. Karling bang la-an so sia Karling ta. Tika Anglong. Kepai, hapu bang ke. Kepai. Arlong ta kethe kethe. এইটো অলপমান বৰষুণ পৰিছিল আৰু এই আমাৰ কাৰ্বি আংলং অট'নমাছ কাউন্সিল হাইৱেটো গছ পৰি ব্লক কৰি দিলে। এতিয়া এই হাইৱে খুলিবলৈ আমাৰ কাউন্সিলে কিন্তু মানুহ নপঠিয়াব, ইয়াত গাঁৱৰ মানুহ নিজে কৰিব লাগিব। সেইটোহে আমাৰ বৰ চালাক হৈছে বুলি কয়। আৰু চালাকটো হৈছে, জ্ঞানী হোৱা নাই, এইটোহে ডাঙৰ কথা। কাৰণ অকল চালাক হ'লে নহ'ব নহয়। ভাল কাম কৰিবলৈ, দেশ চলাবলৈ হ'লে জ্ঞানী হ'ব লাগে, চালাক হ'ব নালাগে। চালাকিটো মাত্ৰ নিজৰ কাৰণে, চালাক মানুহটো মাত্ৰ নিজৰ কাৰণে চায়। জ্ঞানী মানুহটো চবৰ কাৰণে চায়, চবৰ ভালৰ কাৰণে। সেইকাৰণে অকল চালাক হ'লে নহ'ব, জ্ঞানী হ'ব লাগিব। অকল ইলেকশ্যন জিকিলে নহ'ব। ইলেকশ্যনটো 70 বছৰ জিকিছে। জিকা মানুহটো জিকি আছে, কিন্তু ইলেকশ্যন জিকা মানুহ কোনো ভাল কাম কৰিব পৰা নাই। কাৰণ ইলেকশ্যন জিকিবই লাগিব ডেমক্ৰেচি মতে। Sita, কিন্তু সেই জিকা মানুহটো জ্ঞানী হ'ব লাগে, চালাক মানুহ হ'ব নালাগে। এইটোহে কথা। আমি ফাইনেলি ইয়াত জলিয়ান গাঁও, কুকিসকলৰ গাঁৱলৈ আহি পালোঁ। বহুত কষ্ট মাজতে আহি পালোঁ, কিন্তু ঈশ্বৰৰ সহায়ত আমি আহি পালোঁ। গাড়ীটো আনিব নোৱাৰিলোঁ, ৰাস্তাতে থাকি গ'ল, আহিব নোৱাৰে, ৰাস্তা নাই। যিটো ৰাস্তা বুলি কয়, প্লেইন ডিষ্ট্ৰিক্টত হ'লে এইটোতো ৰাস্তা বুলি কেতিয়াও নক'ব মানুহে। এনেকা জেগাতহে আমি আহিলোঁ, তথাপি আমি আহি পালোঁ। এতিয়া গাঁও ভিতৰলৈ আমি যাম। Know that the Lord is God. It is He who has made us. We are His people, the sheep of His pasture. I have lectured on this several times. হয়। বৰষুণ কাৰণে দিগদাৰ হৈছে। বৰষুণ নহ'লে। घर मालिक तो चेंज हो गया। हाँ। घर मालिक चेंज हो गया। আমাৰ বৰ লাকি। এতিয়া ঘৰৰ মালিকটো ফৰেষ্ট অফিচাৰ আছিলে। এইটোহে জলিন কুকি গাঁৱলৈ যোৱা ৰাস্তা। ইয়াতে গাড়ী নামিব লাগিব বা উঠিব লাগিব। যোৱাকালি কোনো ৰকম উঠিলো, এইবাৰ নামাটো এটা ডাঙৰ কথা। কিন্তু মানুহবিলাক 1932 পৰা জলিন গাঁৱতে কুকি মানুহবিলাক আছিল, তাতেই থাকিছে। এতিয়া ডাঙৰ গাঁও তাত আছে, মাত্ৰ এটা নহয়, কেইটামান গাঁও আছে। ছাৰ, কিমানটা পলিং ষ্টেচন আছে, ছাৰ, এতিয়া? তাত তিনিটা পলিং ষ্টেচন আছে, LP school আছে, ME school আছে। কিন্তু ৰাস্তা অৱস্থা এনেকুৱা, আমাৰ চৰকাৰে একো নাচায়। Lahelo itum Jorlin Kuki arong kedam atovar. 1932 aningkan pen daksi dolo pusi pu Kuki atum arong daksi dolo atovar lahelo. Lasonsi aningkan ningkan Kuki atum donanglo. Lapen Karbi atum ta damlo. Seta itum amonit atum sorkar atum asap ta langle. Council atum asap ta klemkle. National Party atum asap ta klemkledetlo. Sir, ladak aphrang Karbi arong do di sir di? Karbi arong ta dolo, dak. Ate ke Muring Murong ko area lo ke Karbi atum adet. Han ningkan pharo pharo pensi dak Karbi atum dolo, ningkan suri ta soselo dak kedo. Pik, theklonglo ke di tovar. Hello? Hello? Wrong number. এইটো জলিন গাঁৱৰ পৰা আমি আজি ঘূৰি আহিলোঁ। এইটো ৰাস্তা হ'ল আচল ৰাস্তা, এইটো নেশ্যনেল হাইৱে হয়। কাৰ্বি আংলং মাঞ্জা পৰা এই জলিন আৰু বেলেগ গাঁৱলৈ যায় এইটো ৰাস্তা। এইটো পৰ্চনটো খুব ভাল বুলি ক'ব লাগিব। এইটোতকৈ বেয়াটো অলৰেডি দেখুওৱা হৈছে। গাড়ী আহিলেও গাড়ীৰ ভিতৰত থাকিব নোৱাৰে, কাৰণ কেতিয়া কোনফালে গুচি যায় একো গম নাপায়। এইটোহে আছাম চৰকাৰৰ ডেভেলপমেণ্ট, আমাৰ কাউন্সিলৰ, কাৰ্বি আংলং কাউন্সিলৰ ডেভেলপমেণ্ট বুলি কয় সেইটো। বিজেপি চৰকাৰৰ ডেভেলপমেণ্ট। সেইফালে আপুনি দেখুৱাব একেবাৰে ইমান প্ৰেচিপিচ। খোজ কাঢ়ি যাব লাগে 40 কিলোমিটাৰ্ছ। 40 কিলোমিটাৰ্ছতকৈ বেছি দূৰ হ'ব জলিন। মানুহবিলাক স্কুল, কলেজ যাবলৈ এইটো ৰাস্তাই যায়। কাৰণ জলিনতো এমই স্কুলহে আছে কোনো ৰকম। আৰু কুকি গাঁৱতো এমই স্কুলটো আছেই। আমাৰ কাৰ্বিসকলৰ গাঁৱত এলপি স্কুলো নাই। কুকিসকলৰ গাঁৱত পলিং ষ্টেচন আছে, আমাৰ কাৰ্বিসকলৰ গাঁৱত পলিং ষ্টেচনো নাই। আৰু আমাৰ ইএম, চিএম সকলে ইয়াত পাহাৰৰ পৰা চব মাঞ্জালৈ পলিং ষ্টেচনটো চব উঠাই লৈ যায়। আমাৰ কাৰ্বিসকলে ভোট দিবলৈ জাগা নাই। কিন্তু আমাৰ ইএম সকলে, চিএম সকলে, এমএলএ, এমপি সকলে তেওঁলোকে বৰ চালাক হৈছে বুলি ভাবে। সেই চালাকিটো আচলতে মূৰ্খ। মূৰ্খামি এইটো। কিন্তু বৰ চালাক বুলি নিজকে ভাবে। সেইটো এই দেখিছেনে? মটৰ চাইকেলো যাব নোৱাৰে। Motorcycle, gari ta full mahok ta. Itu gari. Bah, kapu ta do, kedo bodi. এইটো ইফালে দি যাব পাৰে ন? আইডিয়া নাই মোৰ। অ। First time. Sir, এইটোৱে main road ন, ছাৰ? অ, এইটো main road, national highway. এইটোৱে আমি যোৱাকালি গিৰা জেগা নেকি, ছাৰ? অ, অ। পৰুৱা জেগা নেকি ইয়াতে? হয়, আমি পৰিছিলোঁ। মই নিজেও পৰিছিলোঁ যোৱাকালি ইয়াত। এতিয়াও সাৱধান নহ'লে পৰি যাব। আৰু এইটো ৰাস্তাৰে প্ৰেগনেণ্ট উইমেনসকলকো অনা হয়। বেমাৰ মানুহবিলাক, পেচেণ্টসকলকো এইটো ৰাস্তাতে অনা হয়। কাৰণ তাত হস্পিটেলো নাই, ডিছপেঞ্চেৰীও নাই, ডাক্তৰ নাই, ছাব চেণ্টাৰো নাই, নাৰ্ছ নাই। সেইকাৰণে এইটো ৰাস্তাতে ৰোগীসকলক আৰু প্ৰেগনেণ্ট উইমেনসকলক, বাচ্চাসকলক এই ৰাস্তাতে অনা নিয়া হয়। কিন্তু আমাৰ চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু আমাৰ chief executive member Karbi Anglong autonomous council Tuliram Ronghang, তেওঁলোকে সদায় কৈ থাকে কাৰ্বি আংলং ছুপাৰ ষ্টেট, বহুত ডেভেলপ হৈছে বুলি কৈ থাকে। আচলতে তেওঁলোকে একো ডেভেলপ কৰিব নোখোজে।